বিশ্বাসী মানুষর দাম, চরিত্রবান মানুষর দাম, লুচ্চার দাম নাই। লুচ্চা বদমাশ যদি এমএ পাস অয়, আর উঅরে ডিগ্রি পাস অয়, 5 পয়সার দাম নাই। বাংলাত উগ্গা প্রবাদ আছে, দুর্জন বিদ্বান হলেও পরিত্যাজ্য। ইবা উগ্গা বাংলার প্রবাদ। দুর্জন বিদ্বান হলেও পরিত্যাজ্য। যার আখলাক নাই, চরিত্র নাই, দুই নম্বর খারাপ মানুষ, ইবা বিদ্যা বুদ্ধি থাইলেও ইবারে উঁয়ারে ন আরিবা। ইবা দুর্জন, সুজন নয়। আঁরা তো সুজন লাই, ভালা মানুষ লাই। তো ঘুমত্তু উইট্টে মাত্র হযরত শুয়াইব আলাইহিস সালাম হদ্দে, অ বাজান, ঘুম অইয়ে না? হদ্দে, খুব বউত দিন বাদে এক্কানা ভালা গরি ঘুম গেইয়ে। হদ্দে, অনে আঁর ফাআরর ভুতরে দুয়া মাইয়াফুয়া দেইক্কো দে, দুনুয়া আঁর, এত্তুন উগ্গা তুঁই বিয়া গরো। মুসা আলাইহিস সালামে হদ্দে, চিন্তা গরিলো দে, হদ্দে, আঁই এক্কানা চিন্তা গরি চাই, 1 মিনিট চিন্তা গরি হদ্দে, ভালা না। থাইবার জাগা ফাইয়ে, হাইবার জাগা ফাইয়ে, জামাই বানার। তইলে তো আঁর ফাআরে ফাআরে দুঁরা ন ফরের। হদ্দে, রাজি আছি। রাজি আছি। ডঁর উগ্গা গরি গম দে। আঁরারে এইল্লে মাইয়াফুয়া দুয়া দেহাইলে, বাফে যদি হঅ দে, আঁর মাইয়াফুয়া দুয়া অইয়ো, তুঁই যে হনো উগ্গা ফসন্দ গরো, আঁরা ফসন্দ গরিয়ুম দে গুরা উয়া, হসি উয়া। হাইচ্চত কেন হারাপ আঁরা? হাইচ্চত কেন হারাপ অইয়ি দে? ইন দাড়ি দাড়ি হনো দাম আছে না? দাম নাই। আল্লাহ হেফাজত গরক, আল্লাহ বাঁচাই রাখক। আমিন, আমিন। ও খোদা, বেইজ্জত ন গরিও, বেইজ্জত ন গরিও। মরিবার বয়স অই গিয়ে, বেইজ্জত ন গরিও। মুসা আলাইহিস সালামে হদ্দে, ডঁর উগ্গা গরি গম দে। তো শুয়াইব আলাইহিস সালামে হদ্দে, বিয়া তো গরিবা, মোহরানার টিঁয়া আছে নি? বিয়া গইত্তে মোহরানা লাগে। ইজাব, কবুল, শাহেদান, মোহরানা। হদ্দে, আঁই তো গাছর ফাতা হাইদ্দে আছি বউত দিন, টিঁয়া হড়ে ফাইয়ুম? তো শুয়াইব আলাইহিস সালামে হদ্দে, তইলে ছঅল চরা ফরিবো। মাসে মাসে উগ্গা বেতন ধরিয়ুম, ইবা আঁর মাইয়াফুয়ারে দিয়ুম। 8 বছর। 10 বছর চরাইতে অইলে বেশি ভালা। চরাই দিয়ে, বিয়া অই গিয়ে, 8 বছর চরাই দিয়ে। 4 বছর চরাইয়ে আর 4 বছর বাকি। মুসা আলাইহিস সালামে এন ন হয়। আঁরা গরিব দিন। 15 লাখ টিঁয়া মোহরানা, বিয়া অই গিয়ে, অই যার গই, উগ্গা দুয়া অই গিয়ে। 5 লাখ টিঁয়া নগদ, 10 লাখ টিঁয়া বাকি। বাকি হদ্দে ইবার জনম বাকি, কিয়ামতর মাঠ ফইজ্জন্ত। এডে দিয়া দি নাই। মোহরানা দিয়ে দে, এরকম মানুষ খুব কম। ওয়াজিবুল আদা। ইবা দেওয়ান ওয়াজিব। ওয়াস্তাহলালতুম ফুরুজাহুন্না বিকালিমাতিল্লাহ। মাইয়াফুয়ার শরীররে হালাল গরি দি মোহরানার বিনিময়ে। ইতালাই ইমাম সাবে হদ্দে নে অনরে 15 লক্ষ টাকা মোহরানা, এর মধ্যে 5 লাখ টাকা উসুল, 10 লাখ টাকা বাকি, মোট 15 লক্ষ টাকার বিনিময়ে এওয়াজে অমুকর ফোয়ার লয় অমুকরে অনরে বিয়া দিলাম। এন হদ্দে কি, এওয়াজ কি? শরীর ইয়ানর মর্যাদা দেদ্দে টিঁয়া দিয়েরে। তো তুঁই ফোয়াছা বেগ্গুন নগদ ফাইলে, ফইসা বেগ্গুন বাকি রাইলে। ইবা হতা অইল না? ইন কিয়ামতর দিন ধরাধরি অইবো। হদ্দে মাফ গরি দিলে মাফ অয়। মুফতি শফি সাব আবার রগ ধইজ্জে উম্মতর। হদ্দে কেন মাফ গইল্লে মাফ অয় দে? ইয়া উগ্গা ফক্কর বাড়ি। নোয়া বিয়া গরি আইস্যে, 15 লাখ এক টিঁয়া। 5 লাখ টিঁয়া সোনা টোনা দি, 5 ভরি দিলে আজকে 5 লাখ টিঁয়া অই যার গই। বউ সাজি ফারি বাসর ঘরত গিয়ে, ইতারা গলা দিয়ে মিষ্টি টিষ্টি হাবাইয়েরে গিয়ে। উইতে আত ধরিয়েরে হদ্দে, আগে তোর লয় হতা আছে। আঁই চঅরি গরি দে বেতন হম। মোহরানা টোহরানা ইন দিত ফাইত্তাম ন, তোঁয়াত্তে মাফ গরি দেয়া ফরিবো। আঁই নইলে তোঁয়ার লয় হতা ন হইর, আঁই যাইর গই। এহন মাইয়াফুয়া মনে গরেদ্দে, আহারে, বেনারসি শাড়ি ফিঁদি আইস্যি, মা বাফত্তুন বিদায় লই আইস্যি, হাঁদি হাঁদি বিদায় দিয়ে। এহন রাইতর 2টা বাজে, জামাইর লয় যদি টিঁয়া ফইসা লই হারাহারি মারামারি গরি, সংসার তো ভাঙি যাইবো। আচ্ছা, দূর গরো, টিঁয়া ফইসা মাফ। মুফতি শফি সাব হদ্দে, এইল্লা গরি জোর জবরদস্তি গরি, ব্ল্যাকমেইলিং গরি, মোহরানা মাফ গরাইলে মাফ ন অইবো। তো কেন গইল্লে মাফ অইবো? হদ্দে ব্যাংকত্তুন 10 লাখ টিঁয়া তুলি, বোদা বাঁধি, বউরে হদ্দে, ও ধরো সকিনা বেগম, ও রহিমা বেগমর মা, তোঁয়ার মোহরানা 5 লাখ টিঁয়া নগদ দিলাম, আর 10 লাখ টিঁয়া বাকি আছিল, ধরো তোঁয়ারে দিলাম। বউ যদি হদ্দে, আঁই মাইয়াফুয়া মানুষ, টিঁয়া কেন গরিয়ুম? তোঁয়াত্তে ফোয়া ডঁর অর, মাইয়াফুয়া বিয়ার উপযুক্ত অর, তোঁয়াত্তে ব্যবসা আছে, এডে হাড়ো গই, আঁই তোঁয়ারে মাফ গরি দিলাম। টিঁয়া দিয়েরে মাফ। টিঁয়া দিয়েরে মাফ। ইন হিসাব আছে। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর লয় হদে মাইনষর দেহা অইয়ে। হদে, "من أنتم؟ ও তোঁয়ারা হন?" হদে, "أنتم متوكلون, আঁরা আল্লাহর উঅরে তোয়াক্কুল গরি দে।" হদে, কেন আল্লাহর উঅরে তোয়াক্কুল গরো দে? উট হডে? বিয়া ন গরি যদি হই দে, ও হোদা ফোয়া দেও, ইবা তোয়াক্কুল অইবো না? খেতি গরি, ধান রুইয়েরে, আল্লাহরে হইয়ুম দে হোদা, গাছ ইবা মরিও যাইত ফারে, ধান ছিড়েও যাইত ফারে, অনে আঁরে রিজিক দন, আঁই অনর উঅরে তোয়াক্কুল গরি, তাওয়াক্কুল মাআল আসবাব। আল্লাহ আঁরারে আল্লাহর হুকুম, রসুলর তরিকা মতে চলিবার তৌফিক দঅক। তো বিয়া গরি 8 বছর ছঅল চরাই মুসা আলাইহিস সালাম যারগই বউ লইয়েরে, বউ গর্ভবতী। এই কোরআন শরীফ তফসিরত আছে। যাইবার সময় হক্কান যদি চিন্তা গরের, ডেলিভারি টাইমে এই গর্ভবতী মাইয়াফুয়া লইয়েরে লম্বা সফর মদায়েনাতুল মিসর কেনগরি যাইয়ুম? দুই, ফথত যদি বাইচ্চা অই যায় গই, লেদা ফোয়া লইয়েরে কেনগরি গিয়ুম? তিন, আঁর ভাই হারুন আলাইহিস সালাম হডে? هارون أخي هو أفصح مني لسانا, কোরআন শরীফত আছে। হারুনরে হডে ফাইয়ুম? ফেরাউনে যদি আঁরে ফথত লত ফায়, কেনগরি গিয়ুম? এই ফিকিরর ভুতর বাইর অই গিয়ে। যঁত্তুন বাইর অইয়ে, মুখরত অই গিয়ে, এশারত অইয়ে। বউত্তে প্রসব বেদনা শুরু অইয়ে। Delivery pain. মুসা আলাইহিস সালামে বউরে হদে, আইয়ো, ইন্দে এক্কান গাছতলাত যঅ, ইন্দে এক্কান আরাম গরো। হদে আঁত্তে বাইচ্চা অইবার টাইম। ধাত্রী মাতৃ কেনে? এখুন কেন ফরিক্কা পয়গাম্বর অলর উঅর? কেন ফরিক্কা? ফেজা টেজা হদিন লই, হরকুটু লই, হদে আঁই এক্কানা অইন তোয়াই। আগুন ফানি চাই। তইলে তোঁয়াত্তে বাইচ্চা অইলে, ইবারে এক্কানা গরম দিয়ুম, তোঁয়ারে এক্কানা কেঁড়ে সেক দিয়ুম, তো তোঁয়ার এক্কানা বেথা বেদনা হমিবো। তো অইন তোয়াইতে গিয়ে, কোরআন শরীফর তফসির। হাছা মিছা অইন নাই, দূরে দেহা যায় দে আগুন জ্বলের। তো মুসা আলাইহিস সালাম এডে গিয়ে, যাইয়েরে চাদ্দে, গাছ উগ্গুয়ার নিচ অইতে গোড়া ফইজ্জন্ত বেগ্গুন আগুন জ্বলের। ফেজা লই আগুনর গোড়াত এনগরি লাগাই দিয়ে। লাগাই দিয়ে মাত্র আগুন ইবা ফল মারি গাছ ইবা থাকি গিয়ে। ইবা কাঁচা। গোড়া অইতে আগা ফইজ্জন্ত বেগ্গুন কাঁচা। কিরে? এতক্ষণ দাউ দাউ গরি জ্বলের দে। ইতো ফাতা ফোড়া ন যায়। ইবা জ্বলের, আগা গোড়া দাউ দাউ গরি। এডে যখন অইন লইতে গিয়ে, অইনে ঝাপ মারি ইবা দিয়ে। মুসা আলাইহিস সালাম কেন চিন্তা গইল্লো, কি ব্যাপার অইল? এন আসমানত্তুন আওয়াজ আইস্যে, لا تخف, ন ডরাইয়ো, إنني أنا الله। ইন আঁই খোদার তজল্লি দি দে গাছর উঅর। اخترتك, তোঁয়ারে আঁই নবী বানাইয়ি। فاخلع نعليك إنك بالواد المقدس طوى। In কোরআন শরীফ। স্যান্ডেল খুয়া ফেলো। ইয়ান পবিত্র জাগা, তুয়া এলাকা, মুকাদ্দাস তুয়া। ইতাল্লাই মসজিদত যাইতে জুতা খুয়া ফরে। মাদ্রাসার দফতরর ভুতর যাইবার সময় জুতা খুয়া ফরে, ইন পবিত্র জাগা, কোরআন হাদিসর এলমর। খানাকাত যাইতে স্যান্ডেল খুলি ফেলা ফরে। স্যান্ডেল খুলো। ফথত আল্লাহ নবী বানাই দি, فاستمع لما يوحى। আঁই অনর উঅরে ওহী নাজিল গরিয়ুম, ইন গম মতো উনি লঅ। বউ ফোয়া লই যারগই, ফথত নবী বানাই দি। আল্লামা ইকবালে হদ্দে, اگر کوئی شعیب آئے میسر، شبانے سے کلیم دو قدم ہے۔ মুসা আলাইহিস সালামে শুআইব আলাইহিস সালামের মতো মুরব্বি ফাইয়্যে, খেদমত গরি ঘরত যাই ন ফারে, ফথত আল্লাহ নবী বানাই দিয়ে। এই জামানাতও যদি শুআইব আলাইহিস সালামর মতো হনো মুরব্বি আঁরা ফাই, ইবার খেদমতত থাকি, ঘরত ফেরত যাই ন ফারিগম, ফথত আল্লাহ বেলায়ত দিবো, অলি বানাই দিবো। اگر کوئی شعیب آئے میسر، شبانے سے کلیم دو قدم۔ শোবানে মানে ছঅল চরানি, কলিম মানে নবুয়ত। আল্লাহ আঁরারে নবীর তরিকা মতো আখলাক দুরস্ত গরিবল্লা তৌফিক দঅক। আমিন। বিশ্বাসী মানুষর দাম, চরিত্রবান মানুষর দাম, লুচ্চার দাম নাই। লুচ্চা বদমাশ যদি এমএ পাস অয়, আর উঅরে ডিগ্রি পাস অয়, 5 পয়সার দাম নাই। বাংলাত উগ্গা প্রবাদ আছে, দুর্জন বিদ্বান হলেও পরিত্যাজ্য। ইবা উগ্গা বাংলার প্রবাদ। দুর্জন বিদ্বান হলেও পরিত্যাজ্য। যার আখলাক নাই, চরিত্র নাই, দুই নম্বর, খারাপ মানুষ, ইবা বিদ্যা বুদ্ধি থাইলেও ইবার উঁয়ারে নোয়ারিবা। ইবা দুর্জন, সুজন নয়। আঁরাত্তে সুজন লাই, ভালা মানুষ লাই। তো ঘুমত্তু উইট্টে মাত্র হযরত শুআইব আলাইহিস সালাম হদ্দে, অ বাজান, ঘুম অইয়্যে না? হদ্দে খুব বউত দিন বাদে এক্কানা ভালা গরি ঘুম গেইয়্যি। হদ্দে অনে আঁর ফাআরর ভুতরে দুয়া মাইয়াফুয়া দেইক্কো দে, দুনুয়া আঁর, এত্তুন উগ্গা তুঁই বিয়া গরো। মুসা আলাইহিস সালামে হদ্দে চিন্তা গরিলো দে, হদ্দে আঁই এক্কানা চিন্তা গরি চাই, 1 মিনিট চিন্তা গরি হদ্দে ভালা না। থাইবার জাগা ফাইয়্যে, হাইবার জাগা ফাইয়্যে, জামাই বানার। তইলে তো আঁর ফাআরে ফাআরে দুঁরা ন ফরে। হদ্দে রাজি আছি। রাজি আছি। ডঁর গরি ঘুম দে। আঁরারে এইল্লে মাইয়াফুয়া দুয়া দেহাইলে, বাফে যদি হঅ দে, আঁর মাইয়াফুয়া দুয়া অইবো, তুঁই যে হনো উগ্গা ফসন্দ গরো, আঁরা ফসন্দ গরি গুরা উয়া, হসি উয়া। হাইচ্চত কেন হারাফ আঁরা? হাইচ্চত কেন হারাফ অইয়্যি দে? ইন দাড়ি দাড়ি হনো দাম আছে না? দাম নাই। আল্লাহ হেফাজত গরক, আল্লাহ বাঁচাই রাখক। আমিন, আমিন। ও খোদা, বেইজ্জত ন গরিয়ো, বেইজ্জত ন গরিয়ো। মরিবার বয়স অই গিয়ে, বেইজ্জত ন গরিয়ো। মুসা আলাইহিস সালামে হদ্দে ডঁর গরি ঘুম দে। তো শুয়াইব আলাইহিস সালামে হদ্দে বিয়া তো গরিবা, মোহরানার টিঁয়া আছে নি? বিয়া গইত্তে মোহরানা লাগে। ইজাব, কবুল, শাহেদান, মোহরানা। হদ্দে আঁই তো গাছর ফাতা হাইদ্দে আছি বউত দিন, টিঁয়া হড়ে ফাইয়ুম? তো শুয়াইব আলাইহিস সালামে হদ্দে তইলে ছঅল চরা ফরিবো। মাসে মাসে উগ্গা বেতন ধরিয়ুম, ইবা আঁর মাইয়াফুয়ারে দিয়ুম। 8 বছর। 10 বছর চরাইতে অইলে বেশি ভালা। চরাই দিয়ে, বিয়া অই গিয়ে, 8 বছর চরাই দিয়ে। 4 বছর চরাইয়ে আর 4 বছর বাকি। মুসা আলাইহিস সালামে ন হয়। আঁরা গরিব দিন। 15 লাখ টিঁয়া মোহরানা, বিয়া অই গিয়ে, অই যার গই, উগ্গা দুয়া অই গিয়ে। 5 লাখ টিঁয়া নগদ, 10 লাখ টিঁয়া বাকি। বাকি হদ্দে ব্যাপার জনম বাকি, কিয়ামতর মাঠ ফইজ্জন্ত। এডে দিয়া দি নাই। মোহরানা দিয়ে দে, এরকম মানুষ খুব কম। ওয়াজিবুল আদা। ইবা দেওয়ান ওয়াজিব। ওয়াস্তাহলালতুম ফুরুজাহুন্না বিকালিমাতিল্লাহ। মাইয়াফুয়ার শরীররে হালাল গরি দি মোহরানার বিনিময়ে। ইতালাই ইমাম সাবে হদ্দে ন, অনরে 15 লক্ষ টাকা মোহরানা, এর মধ্যে 5 লাখ টাকা উসুল, 10 লাখ টাকা বাকি, মোট 15 লক্ষ টাকার বিনিময়ে এওয়াজে অমুকর ফোয়ার লয় অমুকরে অনরে বিয়া দিলাম। এন হদ্দে কি, এওয়াজ কি? শরীর ইয়ানর মর্যাদা দেদ্দে টিঁয়া দিয়েরে। তো তুঁই ফোয়াছা বেগ্গুন নগদ ফাইলে, ফইসা বেগ্গুন বাকি রাইলে। ইবা হতা অইল না? ইন কিয়ামতর দিন ধরাধরি অইবো। হদ্দে মাফ গরি দিলে মাফ অয়। মুফতি শফি সাব আবার রগ ধইজ্জে উম্মতর। হদ্দে কেন মাফ গইল্লে মাফ অয় দে? ইয়া উগ্গা ফক্কর বাড়ি। নোয়া বিয়া গরি আইস্যে, 15 লাখ এক টিঁয়া। 5 লাখ টিঁয়া সোনা টোনা দি, 5 ভরি দিলে আজকে 5 লাখ টিঁয়া অই যার গই। বউয়ে সাজি ফারি বাসর ঘরত গিয়ে, ইতারা গলা দিয়ে মিষ্টি টিষ্টি হাবাইয়েরে গিয়ে। উইতে আত ধরিয়েরে হদ্দে, আগে তোর লয় হতা আছে। আঁই চঅরি গরি দে বেতন হম। মোহরানা টোহরানা ইন দিত ফাইত্তাম ন, তোঁয়াত্তে মাফ গরি দিয়া ফরিবো। আঁই নইলে তোঁয়ার লয় হতা ন হইর, আঁই যাইর গই। এহন মাইয়াফুয়া মনে গরেদ্দে, আহারে, বেনারসি শাড়ি ফিঁদি আইস্যি, মা বাফত্তুন বিদায় লই আইস্যি, হাঁদি হাঁদি বিদায় দিয়ে। এহন রাইতর 2টা বাজে, জামাইর লয় যদি টিঁয়া ফইসা লই হারাহারি মারামারি গরি, সংসার তো ভাঙি যাইবো। আচ্ছা, দূর গরো, টিঁয়া ফইসা মাফ। মুফতি শফি সাব হদ্দে এইল্লা গরি জোর জবরদস্তি গরি, ব্ল্যাকমেইলিং গরি, মোহরানা মাফ গরাইলে মাফ ন অইবো। তো কেন গইল্লে মাফ অইবো? হদ্দে ব্যাংকত্তুন 10 লাখ টিঁয়া তুলি, বোদা বাঁধি, বউরে হদ্দে, ও ধরো সকিনা বেগম, ও রহিমা বেগমর মা, তোঁয়ার মোহরানা 5 লাখ টিঁয়া নগদ দিলাম, আর 10 লাখ টিঁয়া বাকি আছিল, ধরো তোঁয়ারে দিলাম। বউ যদি হদ্দে আঁই মাইয়াফুয়া মানুষ, টিঁয়া কেন গরিম? তোঁয়াত্তে ফোয়া ডঁর অর, মাইয়াফুয়া বিয়ার উপযুক্ত অর, তোঁয়াত্তে ব্যবসা আছে, এডে হাড়ো গই, আঁই তোঁয়ারে মাফ গরি দিলাম। টিঁয়া দিয়েরে মাফ। টিঁয়া দিয়েরে মাফ। ইন হিসাব আছে। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর লয় হদে মাইনষর দেহা অইয়্যে। হদ্দে, "মান আনতুম?" ও তোঁয়ারা হন? হদ্দে, "আনতুম মুতাওয়াক্কিলুন।" আঁরা আল্লাহর উঅরে তোয়াক্কুল গরি দি। হদ্দে, কেন আল্লাহর উঅরে তোয়াক্কুল গরো দে? উট হডে? বিয়া ন গরি যদি হই দে, ও হোদা ফোয়া দেও, ইবা তোয়াক্কুল অইবো না? খেতি গরি, ধান রুইয়েরে, আল্লাহরে হইয়ুম দে হোদা, গাছ ইবা মরিও যাইত ফারে, ধান ছিড়েও যাইত ফারে, অনে আঁরে রিজিক দন, আঁই অনর উঅরে তোয়াক্কুল গরি, তাওয়াক্কুল মাআল আসবাব। আল্লাহ আঁরারে আল্লাহর হুকুম, রসুলর তরিকা মতে চলিবার তৌফিক দঅক। তো বিয়া গরি 8 বছর ছঅল চরাই মুসা আলাইহিস সালাম যারগই বউ লইয়েরে, বউ গর্ভবতী। এই কোরআন শরীফ তফসিরত আছে। যাইবার সময় হক্কান জিনিস চিন্তা গরের, ডেলিভারি টাইমে এই গর্ভবতী মাইফুয়া লইয়েরে লম্বা সফর মদায়েনাতুল মিসর কেনগরি যাইয়ুম? দুই, ফথত যদি বাইচ্চা অই যাগই, লেদা ফোয়া লইয়েরে কেনগরি গিয়ুম? তিন, আঁর ভাই হারুন আলাইহিস সালাম হডে? هارون أخي هو أفصح مني لسانا, কোরআন শরীফত আছে। হারুনরে হডে ফাইয়ুম? ফেরাউনে যদি আঁরে ফথত লত ফায়, কেনগরি গিয়ুম? এই ফিকিরর ভুতর বাইর অই গিয়ে। জোহরত্তুন বাইর অইয়ে, মগরিবত্ত গিয়ে, এশারত্ত গিয়ে। বউত্তে প্রসব বেদনা শুরু অইয়ে, ডেলিভারি পেইন। মুসা আলাইহিস সালামে বউরে হদ্দে, আইয়ো, ইতে এক্কান গাছতলাত যও, ইতে এক্কান আরাম গরো। হদ্দে আঁত্তে বাইচ্চা অইবার টাইম। ধাত্রী মাতৃ কেনে? দেখুন, কেন ফরিক্কা পয়গাম্বর অলর উঅর, কেন ফরিক্কা। ফেজা টেজা হদিন লই, হরকুটু লই, হদ্দে আঁই এক্কানা অইন তোয়াই, আগুন ফানি চাই। তইলে তোঁয়াত্তে বাইচ্চা অইলে, ইবারে এক্কানা গরম দিয়ুম, তোঁয়ারে এক্কানা কেনে সেক দিয়ুম, তইলে তোঁয়ার এক্কানা বেথা বেদনা হমিবো। তো অইন তোয়াইতে গিয়ে, কোরআন শরীফর তফসির। হাছা মিছা অইন নাই, দূরে দেহা যা দে আগুন জ্বলের। তো মুসা আলাইহিস সালাম এডে গিয়ে, যাইয়েরে চাদ্দে, গাছ উগ্গুয়ার নিচ অইতে গোড়া ফইয্যন্ত বেগ্গুন আগুন জ্বলের। ফেজা লই আগুনর গোড়াত এনগরি লাগাই দিয়ে, লাগাই দিয়ে মাত্র আগুন ইবা ফল মারি গাছ ইবা থাকি গিয়ে। ইবা কাঁচা। গোড়া অইতে আগা ফইয্যন্ত বেগ্গুন কাঁচা। কিরে? এতক্ষণ দাউ দাউ গরি জ্বলের দে, ইতে ফাতা ফোড়া ন যায়। ইবা জ্বলের, আগা গোড়া দাউ দাউ গরি। এডে যহন অইন লইতে গিয়ে, অইনে ঝাপ মারি ইবা দিয়ে। মুসা আলাইহিস সালাম কেন চিন্তা গইল্লো, কি ব্যাপার অইল? এন আসমানত্তুন আওয়াজ আইস্যে, لا تخف, ন ডরাইয়ো, إنني أنا الله। ইন আঁই খোদার তজল্লি দি দে গাছর উঅর। اخترتك, তোঁয়ারে আঁই নবী বানাইয়ি। فاخلع نعليك إنك بالواد المقدس طوى। ইন কোরআন শরীফ। স্যান্ডেল খুয়া ফেলো। ইয়ান পবিত্র জাগা, তুয়া এলাকা, মুকাদ্দাস তুয়া। ইতাল্লাই মসজিদত যাইতে জুতা খুয়া ফরে। মাদ্রাসা দফতরর ভুতর যাইবার সময় জুতা খুয়া ফরে, ইন পবিত্র জাগা, কোরআন হাদিসর এলম। খানাকাত যাইতে স্যান্ডেল খুলি ফেলা ফরে। স্যান্ডেল খুলো। ফথত আল্লাহ নবী বানাই দি, فاستمع لما يوحى। আঁই অনর উঅর ওহি নাজিল গরিয়ুম, ইন গম মতো উনি লো। বউ ফোয়া লই যারগই, ফথত নবী বানাই দি। আল্লামা ইকবালে হদ্দে, اگر کوئی شعیب آئے میسر، شبانے سے کلیم دو قدم ہے۔ মুসা আলাইহিস সালামে শুআইব আলাইহিস সালামের মতো মুরব্বি ফাইয়্যে, খেদমত গরি ঘরত যাই ন ফারে, ফথত আল্লাহ নবী বানাই দিয়ে। এই জামানাত যদি শুআইব আলাইহিস সালামর মতো হনো মুরব্বি আঁরা ফাই, ইবার খেদমতত থাকি, ঘরত ফেরত যাই ন ফারিগ্যুম, ফথত আল্লাহ বেলায়ত দিবো, অলি বানাই দিবো। اگر کوئی شعیب آئے میسر، شبانے سے کلیم دو قدم۔ শোবানে মানে ছাওল চরানি, কলিম মানে নবুয়ত। আল্লাহ আঁরারে নবীর তরিকা মতো আখলাক দুরস্ত গরিবাল্লাই তৌফিক দোক। আমিন। বিশ্বাসী মানুষর দাম, চরিত্রবান মানুষর দাম, লুচ্চার দাম নাই। লুচ্চা বদমাশ যদি এমএ পাস অয়, আর উঅরে ডিগ্রি পাস অয়, 5 পয়সার দাম নাই। বাংলাত উগ্গা প্রবাদ আছে, দুর্জন বিদ্বান হলেও পরিত্যাজ্য। ইবা উগ্গা বাংলার প্রবাদ। দুর্জন বিদ্বান হলেও পরিত্যাজ্য। যার আখলাক নাই, চরিত্র নাই, দুই নম্বর, খারাপ মানুষ, ইবা বিদ্যা বুদ্ধি থাইলেও ইবারে উঁয়ারে ন আঁরিবা। ইবা দুর্জন, সুজন নয়। আঁরার তো সুজন লাগে, ভালা মানুষ লাগে। তো ঘুমত্তু উইট্টে মাত্র হযরত শুআইব আলাইহিস সালাম হদ্দে, "অ বাজান, ঘুম আইয়্যে না?" হদ্দে, "খুব বউত দিন বাদে এক্কানা ভালা গরি ঘুম গেইয়্যি।" হদ্দে, "অনে আঁর ফাআরর ভুতরে দুয়া মাইয়াফুয়া দেইক্কো দে, দুনুয়া আঁর, এত্তুন উগ্গা তুঁই বিয়া গরো।" মুসা আলাইহিস সালামে হদ্দে চিন্তা গরিলো দে, হদ্দে এক্কানা চিন্তা গরি চাই, 1 মিনিট চিন্তা গরি হদ্দে, "ভালা না, থাইবার জাগা ফাইয়্যে, হাইবার জাগা ফাইয়্যে, জামাই বানার, তইলে তো আঁত্তু ফাআরে ফাআরে দুঁরা ন ফরে।" হদ্দে, "রাজি আছি, রাজি আছি, ডঁর উগ্গা গরি দিয়ুম দে।" আঁরারে এইল্লে মাইয়াফুয়া দুয়া দেহাইলে, বাফে যদি হঅ দে, "আঁর মাইয়াফুয়া দুয়া অইবো, তুঁই যে হনো উগ্গা ফসন্দ গরো", আঁরা ফসন্দ গরিয়ুম দে গুরা উয়া, হচি উয়া। হাইচ্চত কেন হারাপ আঁরা? হাইচ্চত কেন হারাপ অইয়্যি দে? ইন দাড়ি দাড়ি হনো দাম আছে না? দাম নাই। আল্লাহ হেফাজত গরক, আল্লাহ বাঁচাই রাখক। আমিন, আমিন। ও খোদা, বেইজ্জত ন গরিও, বেইজ্জত ন গরিও। মরিবার বয়স অই গিয়ে, বেইজ্জত ন গরিও। মুসা আলাইহিস সালামে হদ্দে ডঁর গরি গরিবুম দে। তো শুয়াইব আলাইহিস সালামে হদ্দে বিয়া তো গরিবা, মোহরানার টিঁয়া আছে নি? বিয়া গইত্তে মোহরানা লাগে। ইজাব, কবুল, শাহেদান, মোহরানা। হদ্দে আঁই তো গাছর ফাতা হাইদ্দে আছি বউত দিন, টিঁয়া হড়ে ফাইয়ুম? তো শুয়াইব আলাইহিস সালামে হদ্দে তইলে ছঅল চরা ফরিবো। মাসে মাসে উগ্গা বেতন ধরিয়ুম, ইবা আঁর মাইয়াফোয়ারে দিয়ুম। 8 বছর। 10 বছর চরাইত ফাইল্লে বেশি ভালা। চরাই দিয়ে, বিয়া অই গিয়ই, 8 বছর চরাই দিয়ে। 4 বছর চরাইয়ে আর 4 বছর বাকি। মুসা আলাইহিস সালামে ন হয়। আঁরা গরিব দিন। 15 লাখ টিঁয়া মোহরানা, বিয়া অই গিয়ই, ফোয়া অই যারগই, উগ্গা দুয়া অই গিয়ই। 5 লাখ টিঁয়া নগদ, 10 লাখ টিঁয়া বাকি। বাকি হদ্দে ব্যাপারে জনম বাকি কিয়ামতর মাঠ ফইয্যন্ত। এডে দিয়া দি নাই। মোহরানা দিয়ে দে, এরকম মানুষ খুব কম। ওয়াজিবুল আদা। ইবা দেওয়ান ওয়াজিব। ওয়াস্তাহলালতুম ফুরুজাহুন্না বিকালিমাতিল্লাহ। মাইয়াফোয়ার শরীররে হালাল গরি দি মোহরানার বিনিময়ে। ইতালাই ইমাম সাবে হদ্দে ন, অনরে 15 লক্ষ টাকা মোহরানা, এর মধ্যে 5 লাখ টাকা উসুল, 10 লাখ টাকা বাকি, মোট 15 লক্ষ টাকার বিনিময়ে এওয়াজে অমুকর ফোয়ার লয় অমুকরে অনরে বিয়া দিলাম। এন হদ্দে কি, এওয়াজ কি? শরীর ইয়ানর মর্যাদা দেদ্দে টিঁয়া দিয়েরে। তো তুঁই ফোয়াছা বেগ্গুন নগদ ফাইলে, ফইসা বেগ্গুন বাকি রাইলে। ইবা হতা অইল না? কিয়ামতর দিন ধরাধরি অইবো। হদ্দে মাফ গরি দিলে মাফ অয়। মুফতি শফি সাব আবার রগ ধইজ্জে উম্মতর। হদ্দে কেন মাফ গইল্লে মাফ অয় দে? ইয়া উগ্গা ফক্কর বাড়ি। নোয়া বিয়া গরি আইস্যে, 15 লাখ এক টিঁয়া। 5 লাখ টিঁয়া সোনা টোনা দি, 5 ভরি দিলে আজকে 5 লাখ টিঁয়া অই যারগই। বউয়ে সাজি ফারি বাসর ঘরত গিয়ে, ইতারা গলা দিয়ে মিষ্টি টিষ্টি হাবাইয়েরে গিয়ে। উইতে আত ধরিয়েরে হদ্দে, আগে তোর লয় হতা আছে। আঁই চঅরি গরি দে বেতন হম। মোহরানা টোহরানা দিত ফাইত্তাম ন, তোঁয়াত্তে মাফ গরি দিয়া ফরিবো। আঁই না তোঁয়ার লয় হতা ন হইর, আঁই যাইরগই। এহন মাইয়াফোয়া মনে গরেদ্দে, আহারে, বেনারসি শাড়ি ফিঁদি আইস্যি, মা বাফত্তুন বিদায় লই আইস্যি, হাঁদি হাঁদি বিদায় দিয়ে। এহন রাইতর 2টা বাজে, জামাইর লয় যদি টিঁয়া ফইসা লই হারাহারি মারামারি গরি, সংসার তো ভাঙি যাইবো। আচ্ছা, দূর গরো, টিঁয়া ফইসা মাফ। মুফতি শফি সাব হদ্দে এইল্লা গরি জোর জবরদস্তি গরি, ব্ল্যাকমেইলিং গরি, মোহরানা মাফ গরাইলে মাফ ন অইবো। তো কেন গইল্লে মাফ অইবো? হদ্দে ব্যাংকত্তুন 10 লাখ টিঁয়া তুলি, বোদা বাঁধি, বউরে হদ্দে, ও ধরো সকিনা বেগম, ও রহিমা বেগমর মা, তোঁয়ার মোহরানা 5 লাখ টিঁয়া নগদ দিলাম, আর 10 লাখ টিঁয়া বাকি আছিল, ধরো তোঁয়ারে দিলাম। বউ যদি হদ্দে আঁই মাইয়াফোয়া মানুষ, টিঁয়া কেন গরিবুম? তোঁয়াত্তে ফোয়া ডঁর অর, মাইয়াফোয়া বিয়ার উপযুক্ত অর, তোঁয়াত্তে ব্যবসা আছে, এডে হাড়ো গই, আঁই তোঁয়ারে মাফ গরি দিলাম। টিঁয়া দিয়েরে মাফ। টিঁয়া দিয়েরে মাফ। ইন হিসাব আছে। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর লয় হদে মাইনষর দেহা অইয়ে। হদ্দে, "মান আনতুম?" ও তোঁয়ারা হন? হদ্দে, "আনতুম মুতাওয়াক্কিলুন।" আঁরা আল্লাহর উঅরে তোয়াক্কুল গরি দি। হদ্দে, কেন আল্লাহর উঅরে তোয়াক্কুল গরো দে? উট হড়ে? বিয়া ন গরি যদি হই দে, ও হোদা ফোয়া দেও, ইবা তোয়াক্কুল অইবো না? খেতি গরি, ধান রুইয়েরে, আল্লাহরে হইয়ুম দে হোদা, গাছ ইবা মরিও যাইত ফারে, ধান ছিড়েও যাইত ফারে, অনে আঁরে রিজিক দন, আঁই অনর উঅরে তোয়াক্কুল গরি, তাওয়াক্কুল মাআল আসবাব। আল্লাহ আঁরারে আল্লাহর হুকুম, রসুলর তরিকা মতে চলিবার তৌফিক দঅক। তো বিয়া গরি 8 বছর ছঅল চরাই, মুসা আলাইহিস সালাম যারগই বউ লইয়েরে, বউ গর্ভবতী। এই কোরআন শরীফ তফসিরত আছে। যাইবার সময় হক্কান যদি চিন্তা গরের, ডেলিভারি টাইমে এই গর্ভবতী মাইয়াফোয়া লইয়েরে লম্বা সফর মাদায়েনাতুল মিসর কেনগরি যাইয়ুম? দুই, ফথত যদি বাইচ্চা অই যায়গই, লেদা ফোয়া লইয়েরে কেনগরি গিয়ুম? তিন, আঁর ভাই হারুন আলাইহিস সালাম হড়ে? হারুন আখি হুয়া আফসাহু মিন্নি লিসানান, কোরআন শরীফত আছে। হারুনরে হড়ে ফাইয়ুম? ফেরাউনে যদি আঁরে ফথত লত ফায়, কেন গরিয়ুম? এই ফিকিরর ভিতর বাইর অই গিয়ে। জোহরত্তুন বাইর অইয়ে, মগরিবত্ত গিয়ে, এশারত্ত গিয়ে। বউত্তে প্রসব বেদনা শুরু অইয়ে। Delivery pain. মুসা আলাইহিস সালামে বউরে হদ্দে, আইয়ো, ইন্তে গাছতলাত যঅ, ইন্তে আরাম গরো। হদ্দে আঁত্তে বাইচ্চা অইবার টাইম। ধাত্রী মাতৃ কেনে? এক্ষুনি কেন পরীক্ষা পয়গাম্বর অলর উঅর? কেন পরীক্ষা? ফেজা টেজা হদিন লই, হরকুটু লই, হদ্দে আঁই এক্কানা অইন তোয়াই, আগুন ফানি চাই। তইলে তোঁয়াত্তে বাইচ্চা অইলি, ইবারে এক্কানা গরম দিয়ুম, তোঁয়ারে এক্কানা কেঁড়ে সেক দিয়ুম, তইলে তোঁয়ার এক্কানা বেথা বেদনা হমিবো। তো অইন তোয়াইতে গিয়ে, কোরআন শরীফর তফসির। হাছা মিছা অইন নে, দূরে দেহা যার দে আগুন জ্বলের। তো মুসা আলাইহিস সালাম এডে গিয়ে, যাইয়েরে চাদ্দে, গাছ উগ্গার নিচ অইতে গোড়া ফইয্যন্ত বেগ্গো আগুন জ্বলের। ফেজা লই আগুনর গোড়াত এনগরি লাগাই দিয়ে। লাগাই দিয়ে মাত্র আগুন ইবা ফল মারি গাছ ইবা থাকি গিয়ে। ইবা কাঁচা। গোড়া অইতে আগা ফইয্যন্ত বেগ্গো কাঁচা। কিরে? এতক্ষণ দাউ দাউ গরি জ্বলের দে, ইতো ফাতা ফোড়া ন যায়। ইবা জ্বলের, আগা গোড়া দাউ দাউ গরি। এডে যহন অইন লইতে গিয়ে, অইনে ঝাপ মারি ইবা দিয়ে। মুসা আলাইহিস সালাম কেন চিন্তা গইল্লো, কি ব্যাপার অইল? এন আসমানত্তুন আওয়াজ আইস্যে, لا تخف, ন ডরাইয়ো, إنني أنا الله। ইন আঁই খোদার তজল্লি দি দে গাছর উঅর। اخترتك, তোঁয়ারে আঁই নবী বানাইয়্যি। فاخلع نعليك إنك بالواد المقدس طوى। In কোরআন শরীফ। স্যান্ডেল খুয়াই ফেলো। ইয়ান পবিত্র জাগা, তুয়া এলাকা, মুকাদ্দাস তুয়া। ইতাল্লাই মসজিদে যাইতে জুতা খুয়া ফরে। মাদ্রাসার দফতরর ভিতর যাইবার সময় জুতা খুয়া ফরে, ইন পবিত্র জাগা, কোরআন হাদিসর এলমত। খানাকাত যাইতে স্যান্ডেল খুলি ফেলা ফরে। স্যান্ডেল খুলো। ফথত আল্লাহ নবী বানাই দি, فاستمع لما يوحى। আঁই অনর উঅরে ওহী নাজিল গরিয়ুম, ইন গম মতো উনি লো। বউ ফোয়া লই যারগই ফথত নবী বানাই দি। আল্লামা ইকবালে হদ্দে, اگر کوئی شعیب آئے میسر، شبانے سے کلیم دو قدم ہے۔ মুসা আলাইহিস সালামে শুআইব আলাইহিস সালামের মতো মুরব্বি ফাইয়্যে, খেদমত গরি ঘরত যাইন ন ফারে, ফথত আল্লাহ নবী বানাই দিয়ে। এই জামানাত যদি শুআইব আলাইহিস সালামর মতো হনো মুরব্বি আঁরা ফাই, ইবার খেদমতত থাকি, ঘরত ফেরত যাইন ন ফারিগ্যুম, ফথত আল্লাহ বেলায়ত দিবো, অলি বানাই দিবো। اگر کوئی شعیب آئے میسر، شبانے سے کلیم دو قدم۔ শোবানে মানে ছাঅল চরানি, কলিম মানে নবুয়ত। আল্লাহ আঁরারে নবীর তরিকা মতো আখলাক দুরস্ত গরিবল্লা তৌফিক দোক। আমিন।